వెల్కమ్ టు లాసియా శారీస్. మన షాప్ వచ్చేసి కొత్తపేట శ్రీ లక్ష్మీ వైట్ హౌస్ లో గ్రౌండ్ ఫ్లోర్ లో షాప్ నెంబర్ 4. ఈ కాంప్లెక్స్ వచ్చేసి మెట్రో పిల్లర్ నెంబర్ A1641 దగ్గరలో ఉంటుందండి. ఇప్పుడు నేను చూపించబోయే వెరైటీ వచ్చేసి సాఫ్ట్ సిల్క్ లో విత్ స్కాలప్ బార్డర్. మనకి శారీ మొత్తం కూడాను ఇట్లా మనకి సీక్వెన్స్ లైన్స్ వస్తాయి. శారీ మొత్తం కూడా మనకి స్కాలప్ బార్డర్ వస్తుంది. ఓవరాల్ గా శారీ లుక్ వచ్చేసి ఇట్లా ఉంటుంది. లైట్ వెయిట్ ఉంటుంది మనకి శారీ మొత్తం కూడాను. బ్లౌజ్ మనకి డిజైనర్ వేర్ బ్లౌజ్ వస్తుంది. హ్యాండ్స్ కి వస్తుంది డిజైన్ వస్తుంది. ఇదిగోండి ఫ్రంట్ బ్యాక్ డిజైన్ వస్తుంది. హ్యాండ్స్ కి మనకి విత్ స్కాలప్ తోటి సీక్వెన్స్ లైన్స్ వస్తాయి. దీంట్లో మనం కలర్స్ చూద్దాము. ఇవన్నీ కూడా కలర్స్ అండి. స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కి మీరు వాట్సాప్ చేయొచ్చు. కాస్ట్ వచ్చేసి ఓన్లీ 1250.